상식, 인더는 어떤 데인지 알고는 있냐? 음... 수도는 뉴델리, 면적은 328만 7263제곱킬로미터로 세계 제7위이며 인구는 1989년에 8억 743만 명으로 세계 제2위였으며 서기전 2500년 무렵 인더스 강규... 아, 그만, 그만! 상식, 그런 상식도 필수이지만 아, 이거 아나? 한국이랑 반대로 인더는 고개를 가로 젖는 게 예라는 뜻이다 아, 네? 이렇게? 어, 그렇게 어, 그렇게?